พี่น้อง บอย ศิริชัย ศิลปินที่กำลังมาแรงในตอนนี้ วงหมอลำที่กำลังมาแรงในตอนนี้ กับหมอลำใจเกินร้อย บอย ศิริชัย ลาวเว้าถึงประสบการณ์ที่ลาวก้าวเข้ามาเป็นหัวหน้าวงใหม่ๆ พี่น้องเอ๋ย ลาวว่าจั่งซี้ล่ะ ตั้งวง 5 ปีแรก รับสายเจ้าภาพเอง รับงานเอง เย็บชุดให้ลูกน้องใส่ แล้วก็วิ่งหาของ แล่นหาของ ซื้ออุปกรณ์มาทำชุดทำฉาก แล่นหาซื้อข้าวปลาหน้าน้ำ เลี้ยงทีมงานในช่วงซ้อม แล่นหาสปอนเซอร์เอง ทำบัญชีเอง จ่ายเงินลูกน้องเอง ป๊าด มาเก่งแท้วะ เติมน้ำมันรถบรรทุกเอง ปะโถ บนเวทีก็ทำหน้าที่เป็นผู้นำทีมนักร้อง เป็นนักแสดงหลักในการลำเลียงต่อกลอน แถมเป็นพิธีกรเอง พากย์เรื่องเอง คือเฮ็ดได้วะ ข้อยก็งึดอยู่ โอ้ย คือเก่งแท้วะ บ่ได้ว่าเจ้าของเก่งเด้ครับ ว่าซั่นลาวว่า แต่กำลังจะบอกว่าตอนนี้ทุกอย่างผ่อนคลาย เพราะลูกน้องพี่น้องช่วยกันทำงาน และก็เข้าใจถึงการทำงานหลายขึ้น ทีมงานทุกคนก็มีรู้หน้าที่เจ้าของชัดเจน กับการทำงาน ขอบคุณทุกๆคนครับ พะนะว่าน่ะ โอ้ สุดยอดเนาะ จะบอกว่าเป็นลูกศิษย์ของระเบียบวาทะศิลป์คนแรกไหม ที่ออกมาแยกวงนะเนาะ 10 ปีแล้วเด้ หมอลำใจเกินร้อย หนึ่งทศวรรษ กับหมอลำใจเกินร้อย บอย ศิริชัย เข้าปีที่ 10 แล้ว ตอนแยกวงออกมาใหม่ๆเนาะ คนก็ว่า อุ้ย สิไปรอดบ่น้อ สิไปรอดบ่น้อ เนาะ สิบ่ได้กลับไปอยู่กับอีพ่อเอะพ่อเปียอีกบ่น้อ หลายคนก็หวั่นๆนะ ช่วงแรกนะ บัดนี้นี่ช่วงหลังๆมาวืดขึ้น วืดขึ้น วืดขึ้นเนาะ แฮ่งมาจับจิ้นกับแอน อรดี บัดน่ะ จิ้นไปจิ้นมา แต่งงานกันเป็นผัวเป็นเมียกันบัดน่ะ ตอนแรกก็เดินสายนำกันซะเด้ ไปอยู่ใจเกินร้อยนำกัน เป็นพระเอกนางเอกนำกัน วืดขึ้น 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 โอ้ย จนว่าแอน อรดีได้ออกไปตั้งแบรนด์ของเจ้าของ ตั้งวงของเจ้าของ แอนก็ฮุ่งเฮือง บอยก็ฮุ่งเฮือง ป๊าดเนาะ จั่งใด๋ เทวดูตเทวดารอวันเวลาที่เขาเจ้ามาโคจรมาพ้อกัน บัดนี้เขาเจ้าก็ดันเต็มที่บัดเนี่ย โอ้ย ช่วงแรกๆเนาะ ลาวเว้าให้ฟังตั้งแต่ตอนแรกๆ โอ้ย ปากกัดตีนถีบ ซ้อม ลูกน้องแม่แตนก็เว้า ลูกน้องซ้อมเต้นซ้อมหยังเสร็จ ลาวก็เฮ็ดแนวกินตามประสาเนาะ บางเทื่อก็กินยากๆ ต้มบักฟักบักโตนอิหยังไป ลูกน้องมาเห็นก็เบหน้าว่าซั่น เอ้ย อันนี้อีกแล้วบ่ หึ อันนี้อีกแล้วบ่ ซี้นะ ลาวก็มีแต่อ่อยเอา อดซากินไปซะลูก ซั่น แม่แอน แม่แตนเว้าตอนนั้นก็ตาหลิวตูนสาดคือหยังนี่พี่น้องเอ้ย โอ้ย เดี๋ยวนี้เด้อ ฮุ่งเฮืองเหลืองเหลี่ยมครับ งานแต่ละฤดูกาลนี่ 200 ขึ้นนะ หมอลำใจเกินร้อยนะ บัดนี้นี่ก็เนาะ ธุรกิจลาวน่ะ โรงแรมก็มี อิหยังอะ แบรนด์สินค้า แบรนด์นั่นแบรนด์นี่เนาะ บ้านว่าซั่นจักหลัง อยู่กรุงเทพฯ อยู่ขอนแก่น อยู่สารคาม ป๊าด พี่น้องเอ้ย ยุคนี้ต้องบอกว่าเป็นยุคที่ปังสุดๆ พี่น้องเอ๋ย แต่ก่อนนี่เฮ็ดเบิด พะนะว่า ตัดชุดตัดสิทธิ์ ซื้อกับข้าวกับน้ำ เติมน้ำมัน เป็นนักร้องหลักในการแสดงหมอลำ เป็นผู้พากย์ เป็นอะไรทำไมเป็นเบิด แต่เดี๋ยวนี้นะ ผ่อนคลายมาก เพราะลูกน้องช่วยได้เยอะ ญาติพี่น้องก็ซอยได้หลายเนาะ พี่น้องก็เข้าไปอยู่นำลาวหลายเด้ บัดทีนี้ก็ ลาวก็ชื่นชมนั่นล่ะ ย้องทีมงานนั่นล่ะ ขอบคุณทีมงานล่ะที่ซอยกัน ฮู้การฮู้งาน พะนะว่านะ แล้วบอยลาวก็เน้นให้ลูกน้องลาวแต่ละคนนี่เล่นโลกโซเชียล อย่าถิ่มโซเชียล พะนะว่า เพราะว่าฐานเสียงเอฟซีเฮามาจากโซเชียล ฉะนั้นทุกคนอย่าค้านการทำโซเชียล ซุมเจ้าเข้าไปเบิ่งคณะบอยแหม แต่ละคนน่ะถือมือถือกิเดกิเดอยู่ซี้ตั๊ว ต่างคนต่างถ่ายตั๊ว นั่นล่ะ ข้อยก็เลยบ่ถิ่มโซเชียล ข้อยก็เลยเว้าโซเชียลซุมื้อนี้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ